95 ފެށިގެން ވައިއެމްސީއޭގަ ތި އުޅުއްވަނީ. މިހާރު ގާތްގަނޑަކަށް 30 އަހަރު މިވީ. ކިހިނެއްތޯ މި ދާއިރާ ފުރަތަމަ ވަދެވުނީ؟ އަސްލު ވީގޮތަކީ އޭރު އެކީގަ އަނެއް ސްކޫލްގަ އުޅުނު ހުރިހާ ސްކޫލް މޭޓުން ސްކޫލް ނިންމާލާފަ، ގާތްގަނޑަކަށް 90% މީހުން ޖޮއިން ކުރީ، ފްރެންޑްސް މީހުން ޖޮއިން ކުރީ އަނެއް ޓޫރިޒަމް އިންޑަސްޓްރީ. ދެން އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު ޖޮއިން ކުރާނީ ޓޫރިޒަމް އިންޑަސްޓްރީ. އޭރު ނެތް އަނެއްހެން ސްކޫލްގަ އުޅުނުއިރު ވަކި މިވެނި ދާއިރާއަކުން ކުރިއަށް ދާނަމެކޭ ހިތަށް. އެކަމް އަޅުގަނޑު ޓްރައި ކުރިން މި އަނެއް ފަޔަރ ބްރިގޭޑަށް ވަންނަން އަނެއް ފުއްލެ. ދެން ކޮންމެސް ގޮތަކުން އޭތި ވޯކްއައުޓެއް ނުކުރި. ނުކުރީމަ ދެން އަޅުގަނޑު ހިތަށް އެރީ ދެން ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ޖޮއިން ކުރާނީ. އަޅުގަނޑުގެ ހުރިހާ ފްރެންޑްސް ވެސް، އަނެއް ހުރިހާ ރައްޓެހިން ވެސް ޖޮއިން ކުރީ އަނެއް ޓޫރިޒަމް އިންޑަސްޓްރީއެއް. އެގޮތުން އަނެއް ޓޫރިޒަމް އިންޑަސްޓްރީ ޚިޔާރު ކުރެވުނީ. ދެން އަނެއް ޚިޔާރުކޮށްގެން ޖޮއިން ކޮށްގެން އަނެއް ދުވަސްކޮޅެއް ވީމަ އެނގިއްޖެ މި ދާއިރާއަކުން ކުރިއަށް ދާނެ. އެއީ އަސްލު ވީ ގޮތަކީ. ހަމަ ފުރަތަމަ ވެސް މި ސްކޫލްގަ އުޅުނުއިރު ދެން ބައެއް ކުދިން ހިތަށް އަރާނެ ކަންނޭނގެ ދާން ބޭނުންވާ ބައިވަރު ބޮޑެތި ދާއިރާތަކެއް ހުންނާނެ. އެއްތޯ ސްކޫލްގަ އުޅުނުއިރު އެއްވެސް ކަހަލަ ދާއިރާއެއް އޮތްތޯ؟ އެކަހަލަ އެއްވެސް ފިކުރެއް ނެތް. އެ ދެން އެ ވަރަށް ކުރީގަ ދޯ. މި އަނެއް އަޅުގަނޑު މި އަނެއް ޓޫރިޒަމް ދާއިރާއެއް ޖޮއިން ކުރީ ގާތްގަނޑަކަށް 19، އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު އުމުރުން އޭރު 19 ނޫނީ 20 އިޔާސް، 1989 އެހާކަން، 1988، 1999 އެހާކަން. އޭރު އެއްގޮތަކަށް އަނެއް ކެރިއާއަކަށް ފޯކަސް ނުކުރޭ، މިވެނި ދާއިރާއަކުން ކުރިއަށް ދާނީ. ދެން އަނެއް އޭރުވެސް ކުޅިވަރު ކުޅެ އުޅުނީ. ދެން އެހެންވީމަ ޓޫރިޒަމް ދާއިރާ ޚިޔާރު ކުރެވުނު އެއް ސަބަބު އެ ކުޅިވަރުވެސް. އޭރުވެސް އަނެއް ރިސޯޓްތަކުގަ އުޅޭ ކުދިން އެންމެ ކުޅިވަރަށް މޮޅު ކަމަށް ފާހަގަވެފަ އިންނަނީ. So that was also one of the reason. Yeah. އެހެން. ކިހިނެއްތޯ އޭރު ގާތްގަނޑަކަށް ވިދާޅުވި 19 އަހަރުގެ. Yeah. އޭރު ރިސޯޓް ލައިފް. އޭރު ވަރަށް ތަފާތު. އޭރު ހަމަ މި އަނެއްހެން ނޯވޭ އެއްވެސް ކަހަލަ މާބޮޑު ސްޓޭންޑަޑްތަކެއް ނޯވޭ. ހަމަ ގޮއްސަ އެ ދެއްކި މަސައްކަތެއް ކޮށްލީމަ ދެން އެ ނިމުނީ. އެގޮތަށް އިންނަނީ. އަޅުގަނޑު ފުރަތަމަ ޖޮއިން ކުރީ އަނެއް މި އަނެއް ލޯންޑްރީ ކަނިފިނޮޅުގެ އެ ވަރަށް ކުރީގަ. ދެން ދުވަސްކޮޅަކުން އަޅުގަނޑު ބާއަށް ބަދަލުކޮށްފި. އޭރު ދެން އެތަނުން ބާގަ މި ވޭޓަރަކަށް އުޅެމުން އަނެއްކާވެސް ދުވަސްކޮޅަކުން މި ހައުސްކީޕިންއަށް ބަދަލުވާން ޖެހި. So that's how I chose rooms division. ދެން އެއްވެސް ކަހަލަ ސްޓޭންޑަޑެއް ނޯވޭ އިނގޭތޯ އޭރު. ދެން ހަމަ ދައްކާ މަސައްކަތް ކޮށްލީމަ ނިމުނީ. މި އަނެއް އޭރު ވަޅުން ފެން ވަރަނީ ވެސް. ވަޅު ނެގި އާރްއޯ ޕްލާންޓްތަކާ އެއްޗިއްސެއް ވެސް ނުހުރޭ. މި އަނެއް ޓޫރިސްޓުންގެ ވެސް ރިސޯޓަށް އަންނަ ކަސްޓަމަރުންގެ ވެސް މާބޮޑު ޑިމާންޑްތަކެއް ނޯވޭ. އެމީހުންނަށް ނިދާނެ ތަނެއް، ރަނގަޅު ތަނެއް ލިބިފަ، ރަނގަޅަށް ކާން ލިބިއްޖެ ދެން އެ ނިމުނީ. So they like the beauty of the island. މޯސްޓްލީ ހުރިހާ ގިނަ މީހުން އާންމު ގޮތެއްގަ މި އަނެއް ޑައިވިން ނޫނީ ވޯޓަރ ސްޕޯޓްސް އެކަހަލަ ކަންތައްތައް އުޅޭނެ، ދުވާލު ގަޑީގަ ސަންޓޭން ކުރުން. So there was no standard. It was like a very authentic kind of Maldives އޭރު. އޭރުގެ މި އަނެކައްޗެއް ވިސްނާނަމަ ހަމަ މި ހަމަ ރަށުން ބޭރުގަ ތި އުޅުނީ. Yeah. ކިހިނެއްތޯ ރަށަށް ދިއުމުގެ ކަންކަން އޭރު އޮންނަނީ؟ މިހާރު ދެން ތަންކޮޅެއް ފަސޭހަވެސް ވާނެ ކަންނޭނގެ. އޭރު ވަރަށް ތަފާތު އިނގޭތޯ. އޭރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ އެއް އަހަރު ދުވަސް ވަންދެން މަސައްކަތް ކުރީމަ ގާތްގަނޑަކަށް އެއްމަސް ދުވަހުގެ ޗުއްޓީއެއް ލިބެނީ. ދެން އޭރު އަނެއްކާ ދަތުރު ކުރަން ޖެހެނީ ކަނޑުބޯޓުން. ދެން އަޅުގަނޑު އައްޑޫ މީހެއްވީމަ މިހިސާބުން ކަނޑުބޯޓުން ދާއިރު ބައެއްފަހަރު 7 days, 8 days or 10 days ވެސް އެބަދޭ، depending on the weather. އެހެންވީމަ ގިނަ ފަހަރަށް މި އަނެއް ޗުއްޓީގެ ބޮޑު ބައެއް ދަނީ ކަނޑުމައްޗަށް. ސޯ އެކަހަލަ ގޮތަކަށް ދެން އަނެއް އެއްވެސް ކަހަލަ މި އަނެއް އެމްޕްލޯއީ ރެގިއުލޭޝަން އެއްޗެއް ނެތީމަ، ހަމަ އެންމެން ވެސް ހަމަ އެގޮތަށް ރުހިގެން ހަމަ އެގޮތަށް މަސައްކަތް ކުރަނީ. އެންމެން ވެސް އެނގޭ މި އަނެއް އެއް އަހަރު ދުވަހު މަސައްކަތް ކޮށްފަ އެއްމަސް ދުވަހުގެ ޗުއްޓީއެއް ލިބޭނެކަން. ސޯ އެވްރީބޮޑީ، ހުރިހާ އެންމެން ވެސް ތިބެނީ އެޔަށް ބަލަ ބަލަ. ވަރަށް ތަފާތު. ދެން ހުއްޓާ އަސްލު ބަނިޔަން ޓްރީއަށް ޖޮއިން ކުރި. ބަނިޔަން ޓްރީ އެ ރާއްޖޭގެ ފުރަތަމަ މާނެ ފައިވް ސްޓާ އިންޓަރނޭޝަނަލް ބްރޭންޑް ހޮޓަލެއް ހުޅުވި ބަނިޔަން ޓްރީ 1995ގަ. ބަނިޔަން ޓްރީ އެ ހުޅުވުމާ އެއްކޮށް އެއްކަލަ އެއްޗެހިތައް މުޅިން ބަދަލުވެގެން ގޮސް، އަނެއް ރާއްޖޭގަ އަނެއް އެމްޕްލޯއީ ލޯއެއް ނެތަސް ވެސް އެމީހުން ސްޓާފުން އެއްކަލަ އަނެއް މި ހަފްތާއަކު މަސައްކަތް ކުރީމަ އެއްދުވަސް އޮފް ލިބޭ ގޮތަށް. ދެން އަނެއްކާ 3 މަސް ދުވަހު މަސައްކަތް ކުރީމަ އެކިއުމިލޭޓް ކޮށްގެން 12 ދުވަހަށް ޗުއްޓީއެއް ދެވޭ ގޮތަށް. އެއީ ވަރަށް ބޮޑު ޗޭންޖެއް. އެ 1995ން ފެށިގެން އެ ޗޭންޖް ލިބެން ފެށި. އޭގެ ކުރީގަ ހަމަ ގާތްގަނޑަކަށް 12 މަސް ދުވަހު މަސައްކަތް ކޮށްފަ މި ދާން ޖެހެނީ. އެއް މަސް ދުވަހަށް ދިޔައިމަ ގާތްގަނޑަކަށް ރަށުގަ މި ލިބެނީ ގާތްގަނޑަކަށް ގިނަވެގެން މެކްސިމަމް 15 ޑޭސް ވަރު. އޭރު މުސާރަ ލިބެނީ ރުފިޔާއިން އިނގޭތޯ. ދެން އޭރު އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ މުސާރައަކީ 350 ރުފިޔާ އިނގޭތޯ. ޔާ، ދެން އަޅުގަނޑު ބަންޔަން ޓްރީއަށް ޖޮއިން ކުރިއިރު ވެސް އިންނަނީ ރުފިޔާއިން. ދެން ފަހުން އައިސް ބަންޔަން ޓްރީ އެއްކަ ސަރވިސް ޗާޖް ނަގަން ފެށުމާ އެއްކޮށް ދެން ޑޮލަރަށް މުސާރަ ދޭން ފެށީ. ޔާ. ދެން ހަމަ މައުލޫމާތު ކުޑަކޮށް ނުވާނަމަ، ބަންޔަން ޓްރީގެ އެންމެ ފުރަތަމަ ހަމަ ލޯކަލް ޖެނެރަލް މެނޭޖަރ. ޔާ. ކިހިނެއްތޯ އެ ދަތުރު، މި ޖެނެރަލް މެނޭޖަރާ ހިސާބަށް މި ކުރި ދަތުރު ކުޑަކޮށް ކިޔާދެއްވާ. އާދެ، އަޅުގަނޑު މި އަނެއް ބަންޔަން ޓްރީއަށް މި ދެންނެވިހެން އަނެއް 1995ގަ ޖޮއިން ކުރި ހިސާބުން ފެށިގެން އެއްކަ ބަންޔަން ޓްރީ އެމީހުންގެ ވަރަށް ބޮޑު ފޯކަސްއެއް އިނީ ސްޓާފުން ޓްރެއިންކޮށް، ޚާއްޞަކޮށް ލޯކަލް ސްޓާފުން ޓްރެއިންކޮށް އެމީހުން ޑިވެލޮޕް ކުރުމަށް. ދެން އެމީހުންގެ އޭރު އިންނަނީ ތިން ހޮޓާ، މާ ގިނަ ހޮޓާތަކެއް ނީނދޭ. އެއީ ބަންޔަން ޓްރީ ޕުކެޓް އެމީހުންގެ ފްލެގްޝިޕް ހޮޓާ، ރިސޯޓް، ފަސްޓް ރިސޯޓް. ދެން އިންނަނީ ބަންޔަން ޓްރީ ވައްބިންފަރު، ދެން އިންނަނީ ބިންޓަން. ސޯ، އެ ތިން ތަނުން އަނެއް ތައިލެންޑް ސްޓާފުންނާ، އިންޑޮނޭޝިޔާ ސްޓާފުންނާ، ރާއްޖޭގެ ސްޓާފުން ޓްރެއިން ކުރުމަށް އެމީހުން ވަރަށް ބޮޑު ފޯކަސްއެއް ކުރި. ދެން އެ ޓްރެއިނިންގެ ދަށުން މަޑުމަޑުން މިހެން ކުރިއަރަމުން، ކުރިއަރަމުން ގޮސް ވަކި ހިސާބަކަށް ދެވުނީމަ ހިތަށް އެރީ އެބަ އޮތޭ ކެރިއާއެއް މި ކުންފުންޏާ އެއްކޮށް މަސައްކަތް ކުރާ ކަމަށް ވަންޏާމު. ދެން އެގޮތުން ލިބުނު ހުރިހާ އޮޕޮޗުނިޓީސްތައް ބޭނުން ކުރި. ދެން ވަރަށް ގިނަ ބޭރު އަނެއް އެކްސްޕަރޓުންނާ އެއްކޮށް މަސައްކަތް ކުރަން ލިބުނީމަ އެއްކަލަ އެ އެއްޗެހިތައް ވެސް ނަގައިގަނެވޭ ސީދާ އަނެއް ކްލާސް ރޫމް ޓްރެއިނިން ގޮތަކަށް ނޫނަސް ވެސް އެމީހުން ކިބައިން ވެސް ވަރަށް ގިނަ އެއްޗެއް ދަސްވި. ދެން އެ ދަތުރުގަ އަދި ވަރަށް ގިނަ އޮޕޮޗުނިޓީސްތައް ލިބުނު ބޭރަށް ދަތުރުކޮށް އެ ބަންޔަން ޓްރީ އެހެން ހޮޓާތަކުގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބުނު. So that exposure also helped. ޔާ، އެއީ އަސްލު. ދެން ޒާހިރު ހަމަ މި ޖެނެރަލް މެނޭޖަރ ހަވާލުވި ފަހުން ބަންޔަން ޓްރީ މި ޚާއްޞަކޮށް ވެލަވަރަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަވާ. މިދިޔަ، މި އަހަރު ވެސް ހަމަ ދެ އެވޯޑެއް، ތިން އެވޯޑެއް ކަންނޭ އަޅުގަނޑު ހީވަނީ ހަމަ މި ރިސޯޓަށް ލިބުނު. ޔާ. އަދި އެންމެ ބެސްޓް ރެވެނިއު ވެސް ހޯއްދަވާ މަގާމު. ޔާ. ކޮންކޮން ބަދަލުތަކެއްތޯ ގެންނެވީ؟ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފޯކަސް ކުރަން އިނގޭތޯ އެ ބަންޔަން ގްރޫޕްގެ ވެސް އަސްލު ފިލޯސަފީއެއް އެއީ އިންކްލޫސިވް ފެމިލީ ކަލްޗަރ އިނގޭތޯ. ދެން އަޅުގަނޑު މި އަނެއް ގަބޫލުކުރާ ގޮތުގަ މި އަނެއް އެ ޓީމް، އެ އޮންނަ ޓީމް އެމީހުން އުފަލުގަ ބައިތިއްބާ އެމީހުންނާ އެއްކޮށް ހުރި ޓީމެއް ގޮތަށް މަސައްކަތް ކޮށްފި ކަމަށް ވަންޏާ އެޗީވް ނުކުރެވޭނެ ލަނޑުދަނޑިއެއް ނޯންނާނެ. އެހެންވެ މިތާ އަޅުގަނޑު ބޮޑަށް ބަލަނީ ހުރިހާ ސްޓާފުން އެއްކަލަ އެންމެ އަޅުގަނޑު އެންމެ މަސައްކަތް ކޮށްފަ ގޮސް ނިދަން ވެސް މި ޖެހެނީ މިތާނގެ އެންމެން އެކަކު އަނެކަކަށް މި މިންގުލްވާން ވެސް ޖެހެނީ ހަމަ އެއްބަޔަކަށް. ސޯ، އެންމެންގެ ތެރޭގެ އެ ގުޅުން އެންމެންނަށް ވެސް އިންކްލޫސިވިޓީ ފީލްވާ ގޮތަށް، އެގޮތަށް މިތާ ސްޓާފުންގެ ކަންތައްތައް އޮގަނައިޒްކޮށް ގެންދިޔުން އެ އަޅުގަނޑު ވަރަށް މި އަނެއް އިސްކަންދޭ ކަމެއް. އެހެންވުމުގެ ސަބަބުން ސްޓާފުން ހެޕީކޮށް ތިބީމަ ވާގޮތަކީ ކަސްޓަމަރުންނަށް ވެސް އެ ސަރވިސް އެމީހުން ހަމަ އެ ހިނިތުންވުމާ އެއްކޮށް އެބަދޭ. ދިނީމަ އެ ކަސްޓަމަރުން އެކްސްޕެކްޓް ކުރާ ސަރވިސް ލިބުނީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އޭގެ ނަތީޖާހެން އެ ފެންނަނީ އިނގޭތޯ. ދެން އިންޓަނޭޝަނަލް އެވޯޑްތަކެއް އަޅުގަނޑަށް މި ލިބެނީ. ޔެސް، އޭގެ ވަރަށް ގިނަ ބައިވެރިވުންތައް، ވަރަށް ގިނަ މީހުންގެ ހިއްސާ އޭގެ އެކުލެވޭ. އެއީ އަނެއް އަޅުގަނޑުމެން އަނެއް ކުންފުނީގެ ވެސް ވަރަށް ބޮޑު އަނެއް ހިއްސާއެއް އޭގެ އެބަވޭ. އަބަދުވެސް ބަލާ އިނޮވޭޓިވް އައިޑިއާސްތައް އިމްޕްލިމެންޓް ކުރެވޭތޯ. މިހާރު މިސާލަކަށް މި ވެލާވަރުގަ މި އަނެއް އިން އޯޝަން ވިލާ މީ ރާއްޖޭގެ first its kind of concept. އެއީ completely detached, a resort within the resort. މި ހުރިހާ އިންފްރާސްޓްރަކްޗަރަކާ އެއްކޮށް އަޅުގަނޑުގެ ވޯޓާ ވިލާ އެއީ ރާއްޖޭގެ ފުރަތަމަ މި އަނެއް 2009 ވަނަ އަހަރު ހުޅުވި. ގެސްޓުން މިސާލަކަށް އެތަނަށް އައިސް ލޭންޑަށް ނައިސް އެތަނުން ޗެކްއައުޓް ވެގެން، ޗެކިން ވެގެން، ޗެކްއައުޓް ވެގެން ދާން ބޭނުންވިޔާ ހަމަ އެ ހުރިހާ ޚިދުމަތެއް އެތަނުން ލިބޭ ގޮތަށް އިންނަނީ. ސޯ، އެކަހަލަ ބައިވަރު އިނޮވޭޓިވް އައިޑިއާސްތައް ކުންފުނީގެ މި އަނެއް މި އަޅުގަނޑުމެން ޗެއާމަން، އަޅުގަނޑުމެން އެކްސްކޯމް ހެޑް އޮފީހުން އެންމެން އެކަމަށް ވަރަށް ފޯކަސް ކުރޭ. އެހެންވީމަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ދެން އެ ފިލޯސަފީ އަޅުގަނޑު މި ކުރިއަށް މި ގެންދަނީ. ދެން އޮބްވިއަސްލީ އަޅުގަނޑު ނޭޗާ ހުންނަ ގޮތުން އަޅުގަނޑު މީހުންނާ ވަރަށް ގުޅޭ މީހެއްވެފަ، މިތާނގަ އަޅުގަނޑު ނުބާއްވަން އެއްވެސް ކަހަލަ ހައިރާކީ. އަޅުގަނޑުމެންގެ ހުރިހާ އެޗްއޯޑީން ތިބޭފުޅުންނަށް އަޅުގަނޑު ޔުނިފޯމުގަ ނެތިޔާ ނޭނގޭނެ ކާކުކަމެއް ޖެނެރަލް މެނޭޖަރަކީ، ކާކުކަމެއް އެގްޒެކެޓިވް ހައުސްކީޕަރަކީ. So that inclusive culture, I think, played the major role. Yeah. ދެން ހަމަ މި ރަހަ ތަފާތުކޮށްލުމުގެ 30 އަހަރު ފަތުރުވެރިކަމުގެ ދާއިރާ ވަރަށް ބައިވަރު ތަޖުރިބާތައް ކުރެއްވި. އެންމެ ފާހަގަކޮށްލެވޭ ތަޖުރިބާއަކީ ކޮބާތޯ؟ ވަރަށް ބައިވަރު ތަޖުރިބާތައް ތި ދެންނެވިހެން ވަރަށް ގިނަ އަނެއް ސްޓްރަގުލްތަކާ ވެސް ކުރި. އޮބްވިއަސްލީ އެންމެ މި އަނެއް ބޮޑު ކަމަކަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ ސުނާމީ އިނގޭތޯ. އެ ސުނާމީ އެރި ދުވަހު އަޅުގަނޑުމެން ތިބި މޯނިން ބްރީފިންގަ ތިއްބާ އަޅުގަނޑުމެންގެ ކޮންމެސް ކްލޯސް އަނެއް ކޮލީގެއް އައިސް މި ބުނަނީ ފާޑެއް ގޮތެއް އެބަވޭ، let's come and see އޭ. ދެން އަޅުގަނޑުމެން މި ބޭރަށް ދިޔައިރު، ބޭރަށް ނިކުތީ މީޓިން ރޫމުން ނިކުތްތަނުން އަޅުގަނޑަށް މި ފެންނަނީ ވޯޓަރ ލެވެލް މިހެން އެއްކަ އަނެއް މި ރެއިސް ވާތަން. ދެން ނޭނގެ އޭރު ކޮން ކަމެއްކަމެއް ވަނީކީ. އެ ދުވަހު ވަރަށް ބައިވަރު ޗެކިން ޗެކްއައުޓް ވެސް އޮތް ދުވަހެއް. ކުއްލިއަކަށް ފެންނަނީ ހަމަ އެއްކަ މި އަނެއް ފެންގަނޑު ބޮޑުވެގެން އައިސް، މި އަނެއް ލޮނުގަނޑު ބޮޑުވެގެން އައިސް ކަކުލާ ހިސާބަށް، ކަކުލު ހުޅާ ހިސާބަށް ފެންގަނޑު ބޮޑުވިތަން. އެ ބޮޑުވި ގަޑީގަ އަޅުގަނޑުމެންގެ ރިސޯޓް، އޭރު އަޅުގަނޑު ހުންނަނީ ވައްބިންފަރުގަ، ބަނިޔަން ޓްރީ ވައްބިންފަރުގަ. ރިސޯޓް ޖެޓީ ވަރަށް ދިގުވާނެ. ޖެޓީގަ އިން ޕްލެޓްފޯމް މަތީގަ އިން ފިލާތައް ހުރިހާ އެއްޗެއް އެއްކޮށް އަރައިގެން ދިޔަ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންގެ ކަނެކްޓިވިޓީ މިހާރު ބޭރާ އަޅުގަނޑުމެންނާ ގުޅޭ، ރިސޯޓާ ގުޅޭ ކަނެކްޓިވިޓީ އޭތި ގެއްލިއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް މީހުން މި އަނެއް ބޭރު ކުރެވޭނެ ގޮތެއް، އެތެރެ ކުރެވޭނެ ގޮތެއް، ސަޕްލައި އިން އައުޓް ވާނެ އެއްވެސް ގޮތެއް ނެތް. ދެން އެ ދުވަހު ހުރިހާ ސްޓާފުން އެއްވެސް މީހެއްގެ ވަކި މީހެއްގެ އިރުޝާދެއް ނެތި އެންމެން އެމީހަކަށް ފެނުނު ގޮތަކަށް މަސައްކަތް ކުރީ. ހުރިހާ އެންމެން ވެސް އެ ދުވަހު ފުރަތަމަ ވިސްނުން ހުރީ އެ އެއްކަލަ އަނެއް މަޅުތަކާ އެއްޗެހި އަނެއް އެ ޖެޓީގެ އެ އުފުލިގެން ދިޔަ އޭތި އަނެއް އޮޔާ ނުގޮސް ދިޔަ ނުދީ ކޮންމެސް އެއްގޮތަކަށް ހިފެހެއްޓޭނެ ގޮތެއް. ސޯ އެންމެން ވެސް އެ ޓާގެޓަށް މަސައްކަތް ކޮށްގެން އިރުކޮޅަކުން އަނެއް ސުނާމީ ކަންތައް ނިމުނީމަ، we start to put it back. އަޅުގަނޑުމެން އެރޭ 4 ޖެހިއިރު ގާތްގަނޑަކަށް ޖެޓީ އަލުން އަނެއް އޮޕަރޭޝަނެއް ގެނެސް. So that was one of the very، އެއީ ވާހަކަޔަކީ އެންމެ އެކަހަލަ ތަޖުރިބާއެއް ހަނދާނުން ފޮހެލަން އުނދަގޫ ތަޖުރިބާއެއް ކުރެވުނު ދުވަސް އެ ދުވަހަކީ. އެއްވެސް ގޮތަކަށް އަޅުގަނޑުމެން އެއްވެސް މީހަކު ސިކުނޑިއަކަށް ނާދޭ އަޅުގަނޑުމެންނަށް ވާނީ ކިހިނެއްތޯ. އަޅުގަނޑުމެން ސިކުނޑި ހުރީ ހަމަ ގެސްޓުންނާ ތަނާ ސަލާމަތް ކުރަން ކިހިނެއްތޯ ކަންތައް ކުރާނީ، ކިހިނެއްތޯ ހެދޭނީ. ދެން އަޅުގަނޑުމެންގެ އޭރު ޖެނެރަލް މެނޭޖަރަކަށް ހުރީ ފްރާންސުގެ މީހެއް. ދެން އޭނައަކީ ރާއްޖޭގެ ތަޖުރިބާ އޭރު އެހާވަރަކަށް ނޯންނާނެ، ރާއްޖޭގެ އޮޕަރޭޝަން މި އަނެއް ކިހިނެއްތޯ ރިސޯޓްތަކުގެ ތަޖުރިބާ އިންނާނެ މިކަހަލަ ކަންތައްތަކުގެ. އެހެންވެ އެއްވެސް ގައިޑްލައިނެއް ނެތި އަޅުގަނޑުމެންގެ ދިވެހިންގެ އިސްކޮށްތިބި މީސް ބޭފުޅުންނާ ހުރިހާ އެންމެން ވެގެން އެ ދުވަހު އެ ކުރެވުނު މަސައްކަތް އެއީ ވަރަށް ހަނދާނުން ފޮހެލަން އުނދަގޫ. އެކަމަކުވެސް ރަނގަޅު އެއްޗެއް ދަސްވި ތަޖުރިބާއެއް. މި ސައުތް އޭޝިއާ ސަރަހައްދުގެ އެންމެ ފާހަގަކޮށްލެވޭ ޖެނެރަލް މެނޭޖަރުގެ މަގާމް ޒާހިރު ހޯއްދަވާފައި. ވަރަށް ބައިވަރު މީހުންނާ ވާދަކޮށް. ކިހިނެއްތޯ، ކޮންކަހަލަ އިހްސާސްތަކެއްތޯ ކުރެވެނީ؟ އަޅުގަނޑު ވަރަށް ޕްރައުޑް ވޭ އިނގޭތޯ. ދެން ދިވެއްސަކަށް ވެހުރެ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު އަދި މީ ފުރަތަމަ ދިވެހި ޖީއެމް ކަންނޭނގެ ސައުތް އޭޝިއަން ޓްރެވެލް އެވޯޑްސް ހާސިލް ކުރެވުނު. ދެން އޭގަ އަޅުގަނޑު އަނެއްކާވެސް ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑު ދަންނަވާ އެއްޗެއް އެއީ އަޅުގަނޑުގެ މޮޅުކަމެއް ނޫނޭ. އަޅުގަނޑަށް ހީވަނީ maybe I'm privileged to have such a wonderful team ދޯ. އަޅުގަނޑު ފަހަތުގަ އެ ތިބޭ ހުރިހާ ސްޓާފުންނާ ހުރިހާ އެންމެންގެ ސަޕޯޓު ކަންނޭނގެ އެއީ. ދެން މި ދެންނެވިހެން އެ ވަރަށް ކަންތައްތައް ފަސޭހަވެގެން ދޭ. ހުރިހާ އެންމެންނާ ގާތް ގުޅުމެއް ބާއްވައިގެން އެމީހުންނަށްވެސް އެމީހުންނަކީ މި ޓީމުގެ އިންކްލޫސިވް ޕާޓެއްކަން އެނގޭ ގޮތަށް، އެގޮތަށް މަސައްކަތް ކުރެވުން އެއީ. ދެން އަނެއް އެއީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ވަރަށް އުފާވޭ. ދެން ޚާއްޞަކޮށް ދިވެހިރާއްޖެ ރީތި ނަމެއް އަޅުގަނޑަށް ހޯދާ ދެވުނީތީ އަޅުގަނޑުގެ މި ކެރިއާގަ މި ދާއިރާއިން. ޔާ. ކޮބާތޯ މި އަޅުގަނޑު ހިޔެއްނުވޭ އަދި މި ދެއްކޭ ވާހަކަތަކުގެ ތެރޭ ޒާހިރު އެއްވެސް ވަރަކަށް މި ދާއިރާ ދޫކޮށްލުމުގެ ވިސްނުމެއް ހުރިހެން. ކިހިނެއްތޯ ފިއުޗަރ ޕްލޭންސް އޮތީ؟ އަޅުގަނޑު އަދިއެއްނެ މި އަނެއް މި ދާއިރާ ދޫކޮށްލާފަ އަނެއް އެހެން ރޮނގެއް ޚިޔާރު ކުރާ ކަހަލަ ވިސްނުމެއް. ދެން އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު ރިޓަޔާ ކުރާނީ ޓޫރިޒަމް ދާއިރާއިން. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފޯކަސް ކުރާ ކަމެއް އަޅުގަނޑު ރިޓަޔާ ކުރުމުގެ ކުރިން ނޫނީ އަޅުގަނޑު މި ދާއިރާ ދޫކޮށްލުމުގެ ކުރިން ދިވެހި އަނެއް ޓެލެންޓެޑް ކުދިން ޑިވެލޮޕްކޮށް މި ދާއިރާ އެ ކުދިން އަތްމައްޗަށް ދެވެން. ޚާއްޞަކޮށް މިރަށުގަ، މިހާރު މިރަށުގަ ވެލާވަރުގަ ގާތްގަނޑަކަށް 65% އަނެއް އެޗްއޯޑީންނަށް ތިބޭނީ ދިވެހިން. ވަރަށް މަދު ބޭރު މީހަކު ހުންނާނެ އިނގޭތޯ. އަޅުގަނޑު މި އަނެއް މި ސަކްސެޝަން ޕްލޭން ވެސް އެބައޮތް. އެ ސަކްސެޝަން ޕްލޭންގަ ވެސް ގިނައިން ތިބޭނީ ދިވެހި ކުދިން. ސޯ، އެއީ އަޅުގަނޑު މި އަނެއް މި ދާއިރާ ދޫކޮށްލާފަ ދާންވާ އިރަށް އަޅުގަނޑު އަނެއް ވިސްނާފަ ޕްލޭންކޮށްފަ ހުރި ކަންތައްތަކަކީ. ދެން އަދިއެއްނެތް ކޮންއިރަކު، އަޅުގަނޑު އުމުރުން މިހާރު 55 އަދި އެބައޮތް 10 އަހަރު. އެހެން އަދިއެއްނެތް މި އަނެއް ރިޓަޔާ ކުރާ ޚިޔާލެއް. ދެން ނޭނގެ މާދަމާ ކަންތައްތައް ވާނެ ގޮތެއް. މި، yeah, so I'm happy here. I like to be in the industry. މި ވަރަށް ގިނަ ޒުވާނުން މި ފަހަކަށް އައިސް ފަތުރުވެރިކަމުގެ ދާއިރާ ވަދެއްޖެ. އެކަމަކު އަނެއްހެން ގިނަ ކުދިން ހަމަ ބައެއް ތަންތާ ހަރުނުލުމާ އެކަހަލަ ކަންކަން އެބަ ފާހަގަވޭ. ކޮބާތޯ ޒުވާން މި ދާއިރާ ނުކުންނަ ޒުވާނުންނަށް ޒާހިރުގެ ތަޖުރިބާއިން ދޭނެ މެސެޖެއް؟ އެ އަޅުގަނޑަށް ހީވަނީ އޭގެ އެބަ އުޅޭހެން މި އެ ކުދިންނަށް މި ސްކޫލް ދައުރުން ފެށިގެން މި ދާއިރާ މި ކިހާވަރެއްގެ ދާއިރާއެއްކަމާ، ކިހާ މުހިއްމު ދާއިރާއެއްކަމާ ވިސްނާދިނުމަށް، މި ދާއިރާގެ މައުލޫމާތު އެ ކުދިންނަށް ރަނގަޅަށް ލިބޭނެ ގޮތަށް، މިސާލަކަށް ފީލްޑް ޓްރިޕްތަކުގަ ގެންގޮސް ރިސޯޓްތަކުގަ މިސާލަކަށް މަސައްކަތް ކުރުމުގެ، މިސާލަކަށް 2 ވީކްސް، 3 ވީކްސް ނޫނީ 1 މަންތް މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބޭ ގޮތް ހެދުމާ މިހެން ގޮސް އެ ކުދިން ސްކޫލް ނިންމާފަ ފީލްޑަށް ނިކުންނަން ވާ އިރަށް އެ ތައްޔާރުވުން އެ ކުދިންނަށް ވާން ފުރުސަތު އެގޮތަށް ހޯދާ ދީފި ކަމަށްވަންޏާ އަޅުގަނޑަށް، ދެވިއްޖެ ކަމަށްވަންޏާ އަޅުގަނޑަށް ހީވަނީ އެހެން ދާއިރާއެއް ވަދެފަ ކުއްލިއަކަށް ދޫކޮށްލާފަ އެ ދާ ކުދިންގެ އަދަދު މަދުވާނެހެން. ދެން މި ބައެއް ކުދިން ބައެއް ފަހަރު ވާގޮތަކީ އެ ކުދިން ބޭނުންވަނީ ހަމަ ވަރަށް އަވަހަށް އެންމެ އުސް މިނަށް ދާން، އެންމެ އުސް ހަރުފަތަށް އަރަން އެރޭތޯ. އެއީ މައްސަލައެއް ނޫން. އެކަމަކު މިހާރު މި އަނެއް ހުރި ހަރުފަތުގަ ސްޓޭބަލްކޮށް ހުރެވޭނެ ހުރިހާ ކަމެއް، އައި މީން، ޓްރޭނިންތަކާ ހުރިހާ އެއްޗެއް ލިބި، އެކަން ޔަގީން ކުރެވުނީ މިހާރު މި ހަރުފަތް ތިމަންނަ ދެން އަނެއް ހަރުފަތަށް ގިރާކުރަން ވާއިރަށް މި ހަރުފަތް މިހިރީ ތިމަންނަ ވާހަކައަކީ ހުރިހާ ކަމެއް މިތަނުން އެނގެންޖެހޭ ހުރިހާ އެއްޗެއް އެނގިފައޭ. ދެން އެގޮތަށް ސްޓެޕް ބައި ސްޓެޕް ވާނެ ކުރިއަށްދާން މަސައްކަތް ކުރުން ކަންނޭނގެ އޭގެ އެންމެ މުހިއްމު، އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅަކީ. އަޅުގަނޑު ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުގެ ތަޖުރިބާއިން އަޅުގަނޑަށް ދެންނެވޭނީ މިހާރު މިހިސާބަށް އައިރު ޓޫރިޒަމް މި ވާހަކަޔަކީ އާދައިގެ އެންމެ އާދައިގެ މުވައްޒަފު މީހާއިން ފެށިގެން ގޮސް މިހިސާބަށް ނީންނާނެ އަޅުގަނޑަށް ކޮންފިޑެންސާ އެއްކޮށް ފީޑްބެކެއް ނުދެވޭނެ، އެޔަށް ކްރިޓިސައިޒް ނުކުރެވޭނެ އެއްވެސް ދާއިރާއެއް. ސަބަބަކީ އަޅުގަނޑު އެ ދާއިރާތަކުގަ އެގޮތަށް މަސައްކަތްކޮށް، އެހާ ދުވަހު މަސައްކަތްކޮށްފަ، އެ ތަޖުރިބާ އަމިއްލަ ލިބިގެން ހުރީ. އަޅުގަނޑު އެ ކުދިންނަށް ދޭން އޮތް ނަސޭހަތަކީ މިސާލަކަށް، އެގޮތަށް މި، އަނެއް މި ދާއިރާއިން ނިކުންނަ ކުދިން މި ވަރަށް ރަނގަޅު ދާއިރާއިން އެ ކުދިން މި ދާއިރާ ކުރިއަށް ގެންދަން ޖެހެނީ. މި ރާއްޖޭގެ އެންމެ މުހިއްމު ސިނާއަތް. މިހާރު މި ސިނާއަތް މަޑުމަޑުން އެކަ ބޭރު މީހުންގެ އަތްމައްޗަށް ގޮސް މި ނިމޭ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. ސަބަބަކީ ދިވެހިރާއްޖޭގެ އަނެއް ސްކޫލް ނިންމާފަ އަންނަ ކުދިންގެ ތެރެއިން ވަރަށް މަދު ޕަސެންޓެއް މި ދާއިރާ މި ނިކުންނަނީ. އެހެންވެ ކޮންމެ ގޮތެއް ވެސް މި އަނެއް މި ރިސޯޓްތައް ގިނަވާ ވަރަކަށް ވަޒީފާތައް އިތުރުވާނެ، އިތުރުވާ ވަރަކަށް އެ ވަޒީފާތަކަށް މި އަޅުގަނޑުމެންނަށް ދިވެހިން ކުދިން ލިބޭ ކަމަށް ވަންޏާމު ދެން ހަމަ އިންވެސްޓަރުން މި އަނެއް ނޫނީ ރިސޯޓް އޯނަރުން ބަލާނީ ހަމަ އެހެން ކޮޅުކޮޅުތަކުން އަނެއް ވަޒީފާއެއް މީހުން ގެނެވޭތޯ. ސޯ، އެ ދާއިރާއަށް ނިކުމެ، ގޯލެއް ކަނޑައަޅައިގެން މި ގޯލް ތިމަން އެޗީވް ކުރާނަމޭ، ލިބޭ ހުރިހާ ލާނިން އޮޕޮޗުނިޓީއެއްގެ ބޭނުން ކޮށްގެން، އެ ލެވެލްއަށް ނޫނީ އެ ގޯލް އެޗީވް ކުރަން މަސައްކަތް ކޮށްފި ކަމަށް ވަންޏާ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެންމެންނަށް ވެސް އެޗީވް ކުރެވޭނެ. އަޅުގަނޑަށް ކުރެވިއްޖެ ހަމަ ޔަގީނު. އަޅުގަނޑަކީ ފޯމަލް، އަނެއްހެން މި ދާއިރާއިން ކިޔަވައިގެން ނޫނީ ޑިގްރީތަކެއް ހާސިލުކޮށްގެން އައިސް މި ހިސާބަށް އައި މީހެއް ނޫން. ހަމަ މަސައްކަތް ކޮށްގެން މީގެން ދަސްކުރެވުނު އެއްޗަކުން ލިބުނު ފިލާވަޅުތަކުން މި ހިސާބަށް އާދެވިފަ މި އެ ބޭނުންކޮށްގެން. ސޯ، އަޅުގަނޑަށް ހީވަނީ އެންމެންނަށްވެސް އެ ފުރުސަތު އެބައިން. އަޅުގަނޑު ވަރަށް އަދިވެސް މަދު އިނގޭތޯ ދިވެހި އަންހެން ކުދިން މި ދާއިރާއިން ނިކުންނަ. ދިވެހި އަންހެން ކުދިން ވެސް ހަމަ ވަރަށް ޓެލެންޓެޑް. މިހާރު އަޅުގަނޑުމެން މިކޮޅުގަ އެބަ ބައެއް ކުދިން ޑިވެލޮޕް ކުރެވޭތޯ އެބަ ބަލަން. އެޗްއޯޑީ ލެވެލްގަ މިހާރު މަދުމަދުން އެބަ ފެނޭ އިނގޭތޯ ދިވެހި އަންހެން ކުދިން އެޗްއޯޑީ ލެވެލްގަ ވެސް. އެއީ ނުކުރެވޭނީއެއް ނޫން އިނގޭތޯ. އެ ކުދިންނަށް އެ އޮޕޮޗުނިޓީސްތައް ނުލިބެނީ. ސޯ، އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެއްކަލަ މި އެބަ ޖެހޭ ކަންނޭނގެ ޕޮލިސީ ލެވެލްގަ ވެސް، ޕޮލިސީ މޭކަރުން އަޅުގަނޑުމެންގެ މި އަނެއް މިސާލަކަށް މި އަނެއް ޓޫރިޒަމް މިނިސްޓްރީ ނޫން ސަރުކާރުން އެ ކަންތައްތަކާ ދޭތެރޭ ކުޑަކޮށް ތަންކޮޅެއް ބޮޑުކޮށް ވިސްނާލާފަ، މި އެ ދިވެހިން އެ ދާއިރާއަށް މި އިންޓްރެސްޓް ޖެހޭ ކަހަލަ މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ ކަންނޭނގެ އިނގޭތޯ.